మై గార్జియస్ లేడీస్, అందరూ ఎలా ఉన్నారండి? హోప్ యూ ఆల్ ఆర్ డూయింగ్ గ్రేట్, వెల్ అండ్ హెల్దీ. సో ఈ రోజు అయితే నేను మన నథు అండ్ సన్స్ జ్యువెలర్స్ కి వచ్చేసాను. మీకోసం మంచి కలెక్షన్ కూడా తీసుకొచ్చానండి. బ్యూటిఫుల్ విక్టోరియన్ నెక్లెసెస్ అన్నమాట. సో మిస్ అవ్వకుండా ఎపిసోడ్ అంతా చూడండి. విక్టోరియన్ కలెక్షన్ ఈజ్ నా ట్రెండింగ్ కలెక్షన్. సో చాలా సూపర్ గా ఉండబోతుంది ఎపిసోడ్ అంతా కూడా. స్కిప్ చేయకుండా మొత్తం చూస్తే కనుక మీ ఫేవరెట్ వన్ ఏదైనా ఉంటే స్క్రీన్ షాట్ తీసేసి మా వాట్సాప్ నెంబర్ 6309044447 నెంబర్కి వాట్సాప్ చేసేయండి. అండ్ కస్టమైజేషన్ కూడా మన దగ్గర అవైలబుల్ గా ఉంది కాబట్టి, సో మీరు ఏదైనా కస్టమైజ్ చేయించుకోవాలనుకుంటే జస్ట్ మాకు ఆర్డర్ చేసేయండి. వితిన్ 10 to 15 days లోపు కస్టమైజ్ చేసి మీకు డెలివర్ చేసేస్తాం. ఇప్పుడైతే లేట్ చేయకుండా ఎపిసోడ్ లోకి వెళ్ళిపోదాం. సో బీడ్స్ బంచెస్ తో చాలా బ్యూటిఫుల్ గా కనిపిస్తుంది కదండి. చక్కగా మనకి ఫ్లాట్ డైమండ్స్ అండ్ అలాగే డబుల్ కట్ డైమండ్స్ యూస్ చేశారు అండ్ రూబీ స్టోన్స్ కూడా వచ్చాయి. సో క్లియర్ డీటెయిలింగ్ అయితే ఒకసారి చూద్దాము. మనకి ఇక్కడ టాప్ లో ఓవెల్ షేప్ లో ఫ్లాట్ డైమండ్ ఇచ్చి కింద ఫ్లోరల్ డిజైన్ తీసుకున్నారు అండ్ అలాగే ఓవెల్ షేప్లో ఫ్లాట్ డైమండ్ అండ్ అలాగే ఒక ఫ్లోరల్ డిజైన్. సో ఈ పార్ట్ అంతా కూడా మనకి సేమ్ డిజైన్ కంటిన్యూ అవుతుంది. పైన వచ్చేసి మనకి ఇక్కడ మోతీ బీడ్స్ ఇచ్చారు. సో కింద ఇక్కడ చూద్దాం 2 sets ఆఫ్ ఫ్లోరల్స్ అండ్ ఓవెల్ షేప్లో ఫ్లాట్ డైమండ్స్ డిజైన్ అయిపోయాక మనకి ఇక్కడ మళ్ళీ కింద హాఫ్ ఫ్లోరల్ డిజైన్ తీసుకున్నారండి. సో ఇలా హాఫ్ ఫ్లోరల్ డిజైన్ నెక్ అంతా కూడా కంటిన్యూ అయింది. సో కింద మనకి డ్రాప్స్ కొంచెం హెవీగా తీసుకున్నారు. సో బీడ్స్ బంచెస్ లాగా ఇచ్చారనమాట. రూబీ బీడ్స్ అండ్ మోతీ బీడ్స్ అండ్ అలాగే మళ్ళీ కింద బంచ్ ఆఫ్ రూబీ బీడ్స్ కాంబినేషన్లో తీసుకున్నారు. ఈ నెక్లెస్ గ్రాస్ వెయిట్ 58 grams, నెట్ వెయిట్ 43 grams. సో కంటే స్టైల్లో వచ్చిందండి ఈ నెక్లెస్. మనకి ఫ్లాట్ డైమండ్స్ అండ్ సీజర్స్ యూజ్ చేశారు. రూబీ స్టోన్స్ అండ్ ఎమరాల్డ్ స్టోన్స్ వచ్చాయి అండ్ అలాగే మనకి ఎమరాల్డ్ బీడ్స్ మోతీ బీడ్స్ కాంబినేషన్ తీసుకున్నారు. ఒకసారి క్లియర్ డీటెయిలింగ్ అయితే చూసేద్దాము. అండ్ మనకి ఇక్కడ ఫ్లాట్ డైమండ్స్తో స్టార్ట్ చేసి సో ఇదంతా కూడా ఫ్లాట్ డైమండ్స్ స్టెమ్ డిజైన్ తీసుకున్నారు ఇక్కడ వరకు. అండ్ ఇక్కడ మనకి ఎమరాల్డ్ స్టోన్ తీసుకున్నారు అండ్ అగైన్ ఇక్కడ మనకి ఫ్లాట్ డైమండ్స్ అండ్ సీజర్స్ తోటి స్టెమ్ డిజైన్ లాగా ఇచ్చారు. అగైన్ ఇక్కడ మళ్ళీ మనకి ఫ్లాట్ డైమండ్స్ సీజర్స్ కాంబినేషన్ తీసుకున్నారు. సో ఇక్కడ చూసినట్టయితే మనకి ఒక పికాక్ వచ్చింది. పికాక్ లో మనకి ఎమరాల్డ్ స్టోన్ అండ్ సీజర్స్ కాంబినేషన్ వచ్చింది. సో ఇక్కడ ఒక స్టెమ్ డిజైన్ లాగా వచ్చింది. అండ్ సో ఇక్కడ వరకు కూడా మనకి బోత్ సైడ్స్ డిజైన్ సేమ్ తీసుకున్నారు. అండ్ మిడిల్ పార్ట్ చూసినట్టయితే మనకి ఇక్కడ ఒక ఫ్లోరల్ ఇచ్చారండి. మిడిల్ లో మనకి ఎమరాల్డ్ స్టోన్ చుట్టూ కూడా మనకి ఫ్లాట్ డైమండ్స్ తో హైలైట్ చేశారు. సో ఇక్కడ కింద మనకి పెండెంట్ పార్ట్ కి వచ్చేటప్పటికి 2 పెండెంట్స్ ఇచ్చారు. ఇదొకటి ఇలా ఒకటి. సో ఈ మిడిల్ పెండెంట్ చూద్దాము. ఇక్కడ మిడిల్ లో మనకి ఎమరాల్డ్ రూబీ స్టోన్ తీసుకుని చుట్టూ కూడా ఫ్లాట్ డైమండ్స్ ఇచ్చారు ఒక ఫ్లోరల్ లాగా. అండ్ బోత్ సైడ్స్ కూడా ఒక స్టెమ్ డిజైన్ తీసుకుని ఫ్లాట్ డైమండ్స్ అండ్ సీజర్స్ కాంబినేషన్ తీసుకున్నారు. ఇక్కడ మనకి హాఫ్ మూన్ తీసుకున్నారు సీజర్స్ యూజ్ చేస్తూ. సో ఇక్కడ కింద చూసినట్టయితే డ్రాప్ స్టైల్లో ఎమరాల్డ్ స్టోన్ అండ్ ఫ్లాట్ డైమండ్ సీజర్స్ తో హైలైట్ చేశారు. మనకి ఈ నెక్లెస్ కి డ్రాప్స్ లాగా మోతీ బీడ్స్ అండ్ ఓవల్ షేప్ లో ఉన్న ఎమరాల్డ్ బీడ్స్ కాంబినేషన్ యూజ్ చేశారు. ఈ నెక్లెస్ గ్రాస్ వెయిట్ 53 grams, నెట్ వెయిట్ 40 grams. అండ్ బ్యూటిఫుల్ విక్టోరియన్ నెక్లెస్ అండి. చక్కగా ఎమరాల్డ్ స్టోన్స్, సౌత్ సీ పర్ల్స్, ఫ్లాట్ డైమండ్స్, డబుల్ కట్ డైమండ్స్ కాంబినేషన్లో ఇచ్చారు. సో క్లియర్ డీటెయిలింగ్ అయితే చూద్దాము. అండ్ ఈ నెక్లెస్ చూస్తే కంప్లీట్ గ్రీన్ థీమ్ యూజ్ చేసినట్టు అనిపిస్తుంది. చాలా బ్యూటిఫుల్గా ఉంది కంప్లీట్గా ఎమరాల్డ్ స్టోన్స్ తోటి. సో మనకి ఇక్కడ డ్రాప్ స్టైల్లో డబుల్ కట్ డైమండ్స్తో స్టార్ట్ చేసి ఫ్లాట్ డైమండ్స్ అండ్ ఎమరాల్డ్ స్టోన్స్తో ఫ్లోరల్ డిజైన్ ఇచ్చారు. అండ్ అగైన్ మళ్ళీ ఇక్కడ మనకు ఒక లీఫ్ డిజైన్ లా తీసుకున్నారు. ఫ్లోరల్ డిజైన్, ఈ ఫ్లోరల్ డిజైన్ కి చుట్టూ కూడా మనకి సౌత్ సీ పర్ల్స్ ఇచ్చారు. ఫ్లాట్ డైమండ్స్ అండ్ అలాగే మనకి ఎమరాల్డ్ స్టోన్స్ తో ఫ్లోరల్ అండ్ ఇక్కడ ఒక లీఫ్ డిజైన్, డబుల్ కట్ డైమండ్స్, ఫ్లాట్ డైమండ్స్ కాంబినేషన్ తీసుకున్నారు. అండ్ అలాగే ఇక్కడ ఒక ఫ్లోరల్, చుట్టూ కూడా సౌత్ సీ పర్ల్స్. సో ఈ ఆల్టర్నేట్ డిజైన్ అనేది ఇక్కడ నుంచి ఇంతవరకు బోత్ సైడ్స్ కూడా సేమ్ వచ్చిందండి. అండ్ సో ఇవి ఆల్టర్నేట్ గా తీసుకున్నారండి ఈ లీఫ్ ప్యాటర్న్స్ అండ్ ఫ్లాట్ డైమండ్స్. అంటే ఒక వే ఫాలో అవ్వకుండా కొంచెం మనకి జిగ్జాగ్ ప్యాటర్న్ లో ఇచ్చారు డిజైన్ అంతా కూడా. అండ్ ఇక్కడ ఒక ఎమరాల్డ్ స్టోన్స్ తో ఫ్లోరల్ డిజైన్, చుట్టూ కూడా సౌత్ సీ పర్ల్స్. సో కంప్లీట్ గా నెక్ పీస్ అనేది చాలా హెవీగా తీసుకున్నారు. సో బికాస్ ఆఫ్ దట్ ఎమరాల్డ్ స్టోన్స్ అండ్ కింద మనకి సౌత్ సీ పర్ల్స్ రావడం వల్ల హెవీగా అనిపిస్తుంది. ఇంకా ఈ నెక్లెస్ గ్రాస్ వెయిట్ 73 grams, నెట్ వెయిట్ 60 grams. సో ఫ్లాట్ డైమండ్స్, డబుల్ కట్ డైమండ్స్ అండ్ ఎమరాల్డ్ స్టోన్స్, ఎమరాల్డ్ బీడ్స్, మోతీ బీడ్స్ కాంబినేషన్ లో తీసుకున్నారు. ఒకసారి బ్యూటిఫుల్ నెక్లెస్ డీటెయిలింగ్ చూసేద్దాము. సో మనకి ఇక్కడ ఫస్ట్ అయితే ఓవెల్ షేప్ లో ఎమరాల్డ్ స్టోన్ తీసుకున్నారు అండ్ మ్యాంగో డిజైన్ తో స్టార్ట్ చేశారండి. ఇక్కడ వచ్చేసి మనకి ఫ్లోరల్ తీసుకున్నారు. ఈ ఫ్లోరల్ మొత్తం కూడా ఫ్లాట్ డైమండ్స్, ఎమరాల్డ్ స్టోన్ కాంబినేషన్ యూజ్ చేశారు. కింద అగైన్ మళ్ళీ మనకి డబుల్ కట్ డైమండ్స్ వచ్చాయి. అండ్ ఇక్కడ చూసినట్టయితే సేమ్ ఓవెల్ షేప్ లో ఎమరాల్డ్ స్టోన్ డిజైన్ అండ్ మ్యాంగో డిజైన్. సో ఇక్కడ మళ్ళీ ఫ్లోరల్ అండ్ డబుల్ కట్ డైమండ్స్ తో డిజైన్ తీసుకున్నారు. సో ఇలా ఆల్టర్నేట్ గా నెక్ పీస్ అంతా కూడా ఇచ్చారు. సో ఇక్కడ చూసినట్టయితే మనకి మిడిల్ పార్ట్ లో ఫ్లోరల్ తీసుకున్నారు కదా. ఫ్లోరల్ కింద మనకి హాఫ్ మూన్ డిజైన్ తీసుకుని హాఫ్ మూన్ డిజైన్ లోపల మనకి ఫ్లాట్ డైమండ్స్ తో ఫ్లోరల్ ఇచ్చారు. మనకి డ్రాప్స్ లో మోతీ బీడ్స్
ఎమరాల్డ్ బీడ్స్ కాంబినేషన్ యూస్ చేశారు. ఈ నెక్లెస్ గ్రాస్ వెయిట్ 59 గ్రామ్స్, నెట్ వెయిట్ 43 గ్రామ్స్. బ్యూటిఫుల్ నెక్లెస్ అండి. ఇది నెక్లెస్ గా యూస్ చేసుకోవచ్చు అండ్ చోకర్ లాగా కూడా యూస్ చేసుకోవచ్చు. సో మనకి ఇందులో రష్యన్ బీడ్స్, రష్యన్ స్టోన్స్ కాంబినేషన్ యూస్ చేశారు. ఫ్లాట్ డైమండ్స్ అండ్ డబుల్ కట్ డైమండ్స్ వచ్చాయి. సో క్లియర్ డీటెయిలింగ్ లోకి అయితే వెళ్ళిపోదాము. సో ఇక్కడ మనకి 3 స్ట్రింగ్స్ ఆఫ్ రష్యన్ బీడ్స్ యూస్ చేశారండి. అండ్ సో ఈ పార్ట్ ఈస్ ద వెరీ హైలైట్ థింగ్, ఎందుకంటే చాలా బ్యూటిఫుల్ గా ఉన్నాయి. ఇప్పుడు రష్యన్ స్టోన్స్ అనేవి మనకి చాలా ట్రెండీగా ఉన్నాయి. మోస్ట్ ఆఫ్ ద కలెక్షన్స్ వస్తున్నాయి. మోస్ట్ ఆఫ్ ద కలెక్షన్స్ లో ఈ స్టోన్స్ అనేవి యూస్ చేస్తున్నారు. సో ఇలా నేను ఒక పెండెంట్ గురించి చెప్పేస్తాను, ఎందుకంటే మనకి ఇలా 5 పెండెంట్స్ ఇచ్చారు. అంతా కూడా సేమ్ డిజైన్. సో ఈ పెండెంట్ గురించి అయితే ఎక్స్ప్లెయిన్ చేస్తాను. ఓవెల్ షేప్ లో రష్యన్ స్టోన్ ఇచ్చారండి. చుట్టూ కూడా మనకి డబుల్ కట్ డైమండ్స్ అండ్ దాని చుట్టూ కూడా ఫ్లాట్ డైమండ్స్ ఇచ్చారు. సో ఇలాగే మనకి ఈ 5 పెండెంట్స్ కూడా వచ్చాయి. సో కింద డ్రాప్స్ పార్ట్ కి వచ్చేటప్పటికి ఏంటంటే డ్రాప్స్ దగ్గర మనకి ఫ్లాట్ డైమండ్, ఫ్లోరల్ డిజైన్ అండ్ రష్యన్ బీడ్, మోతీ బీడ్స్ కాంబినేషన్ యూస్ చేశారు. ఈ నెక్లెస్ గ్రాస్ వెయిట్ 73 గ్రామ్స్, నెట్ వెయిట్ 45 గ్రామ్స్. సో చూసారు కదండి, బ్యూటిఫుల్ విక్టోరియన్ నెక్లెసెస్ కలెక్షన్. మీకు నచ్చాయి అనుకుంటున్నాను. నచ్చింది అయితే స్క్రీన్ షాట్ తీసి మన వాట్సాప్ నెంబర్కి సెండ్ చేయండి అండ్ కస్టమైజేషన్ కూడా చేయించుకోవచ్చు. సో మీరు జస్ట్ ఆర్డర్ చేస్తే సరిపోతుంది. ఎలా కస్టమైజ్ చేయించుకోవాలనుకుంటున్నారో చెప్తే సరిపోతుంది. వితిన్ 10 to 15 days లోపు అది కస్టమైజ్ చేసి మీకు డెలివర్ చేస్తాము. అండ్ అలాగే మన యూట్యూబ్ ఛానల్ నథు అండ్ సన్స్ జ్యువెలర్స్లో డైలీ ఎపిసోడ్స్ అన్నీ కూడా అప్లోడ్ అవుతూ ఉంటాయండి. బోల్డ్ అని కలెక్షన్స్తో వచ్చేస్తూ ఉంటాను. సో మీరు అలా వీడియోస్ ఫాలో అయినా సరే మీకు ఆ కలెక్షన్లో ఏదైనా ఫేవరెట్ వన్ ఉంటే అది కూడా మాకు వాట్సాప్ చేయొచ్చు. జస్ట్ మీరు చేయాల్సిందల్లా ఏం లేదు, నథు అండ్ సన్స్ జ్యువెలర్ ఛానల్ని సబ్స్క్రైబ్ అయిపోండి. సో దట్ మీకు మేము వీడియో అప్లోడ్ చేసినప్పుడల్లా నోటిఫికేషన్ వస్తుంది. ఆ నోటిఫికేషన్ ఫాలో అయిపోతే చాలు. అండ్ ఆ వీడియోస్లో ఉన్న కలెక్షన్స్ చూడొచ్చు అండ్ మీకు నచ్చిన వాటిని మాకు వాట్సాప్ చేయొచ్చు. అండ్ అలాగే మీరు ఇన్స్టోర్ షాపింగ్ కూడా చేసుకోవచ్చు అండి. జస్ట్ ఏం లేదు, గూగుల్లో సెర్చ్ చేసేయండి నథు అండ్ సన్స్ జ్యువెలర్స్ అని చెప్పేసి డైరెక్ట్ మన స్టోర్కి వచ్చేస్తారు. హ్యాపీగా ఇన్స్టోర్ షాపింగ్ చేసుకోవచ్చు అనమాట. అండ్ మీ పర్సనల్ రిక్వెస్ట్ ఏదైనా కలెక్షన్ చూడాలనుకుంటే కనుక కమెంట్ బాక్స్లో కమెంట్ చేసేయండి. దాని మీద అయితే తప్పకుండా ఎపిసోడ్ చేస్తాము. సో ఇదన్నమాట ఇవాళ కలెక్షన్. మళ్ళీ నెక్స్ట్ బ్యూటిఫుల్ ఎపిసోడ్తో మళ్ళీ మీ ముందుకు వచ్చేస్తాను. అంటిల్ దెన్ దిస్ శ్వేత సైనింగ్ ఆఫ్. బాయ్.